นื้อกลายปีโป้เนี่ยแต่ตอนนั้นปปุตศาสนาสมัยกลายก็คือปีมลองสัตว์บอลบุญดาวสัตว์บอลที่เราผมไปยมสมโจขนมที่บ้านเหมือนโจที่นะปุตไปแต่มาหมอนนี่ปีกังคอมโลดดาวเลิกคือกิจละอันปีเชื่อแต่หมดดมกดเชื่อหมดดมมาปัจจัยกติกานี่แกหาท่าปัจจัยกติกาขมาบ่าก็พอได้บ่าวประสนจีปัจจัยกติกามุ่ยเตี้ยปัจจัยกติกาในการกัดต่อใช่หรือก็ปราศนิดสนิทบ่าจูนเต้ออบได้เนี่ยมีสนิทมวยบ่าๆจังคือชีปัจจัยกติกาจำลองมาปีค้างมียามาเมียนมาบ่าพอได้สุตปะมามียามาไหมไม่ได้ปัดมาข้ามแต่ก่อนใช้ปัจจัยกติกาในการทัวร์ปัดมานั้นบ่าอัตราสอบจมูกนี่จะระดับขนาดข้ามนั้นตัวมุ่งการก็ใช้ปัจจัยกติกานั้นมาปีค้างต่อพอต่อพอสนิทบ่าปัดมานี่ปีกันคอมแต่เราเลือกสเตย์รวมการดดแต่ได้พลึงพาจีสถานในขนมสงครามซีเวอร์ชนะมาป้อมประมุ่งเลยชัดสุดอ้อชนะมาป้อมเลยชัดสุดประมุ่งเหมือนเต้นเชอร์นี่เมื่อแหละขนาดเป็นเซนติดับใบอ้อยเชอร์นี่แช่อ้อต่อต่างกุยชิกาชูนั่งใจมาสั่นใจอัดชิกาชูนั่งเต้อัดแช่เต้อัดแช่เต้ถึงโรลตะบิการโรลตะบิการเต้ปะเดี๋ยวมันยังผมมวยอ่องนั่งปีสมัยดามสตาเลียมเนี่ยปีจ้อนปูขมายปูขอมั้ยตึบตึบมีปีข้างเลยบ้าบ้าจังจิตุเต้ปะเดี๋ยวมาแบบนี้ดูก็ยังเคยพีพลือในข้างเลยจูนตั้งเมียนเรียงโดยกาชูกับปุ่มเจ๊บัดเวอร์จิมก็เรียงกาชูกับปุ่มเจ๊ที่ให้ทับเรียงมูลีព្រះមូលីបាទព្រះមូលីគឺជាព្រះពុទ្ធសាសនាមួយបែបដែលមានប្រភពអំពីខាងស្រីលង្កាបាទខ្មែរក៏ទទួលមីយ៉ាម៉ាក៏ទទួលឡាវក៏ទទួលសៀមក៏ទទួលមូលីប៉ុន្តែគ្រាន់តែយើងធ្វើឲ្យត្រូវចរិតលក្ខណៈរបស់យើងសៀមគេធ្វើឲ្យត្រូវចរិតលក្ខណៈរបស់គេមីយ៉ាម៉ាគេធ្វើឲ្យត្រូវចរិតលក្ខណៈរបស់ប្រទេសគេអញ្ចឹងគឺដើមចមប្រភពមកពីស្រីលង្កាដូចគ្នាបាទបាទគ្រាន់តែធ្វើឲ្យត្រូវជាមួយនឹងផ្នែកកំណត់ខ្មែរសៀមធ្វើឲ្យត្រូវជាមួយនឹងផ្នែកផលិតរបស់សៀមតើបាទលក្ខណៈសម្គាល់មួយទៀតគឺទូទៅនៅពេលដែលគេធ្វើបដិមាឈើបែបនេះគេតែងតែបញ្ចុះវត្ថុសក្ការៈនៅលើប្រអប់ជើងឬក៏នៅលើបលាំងបាទបាទអញ្ចឹងគេអាចចោះនៅផ្នែកណាមួយដាក់វត្ថុសក្ការៈហើយគេបត់ជាមួយនឹងប្រទេសឈើនឹងវិញរួមជាមួយនឹងបូកជាមួយនឹងប្រភេទជួឈើហើយនឹងម្រាក់លៀបដើម្បីប្រស៊ីឲ្យឃើញលក្ខណៈដើមឲ្យឃើញមានស្នាមហើយខ្ញុំបញ្ជាក់ជូនផ្នែកខាងក្រោមនេះរបស់បច្ចេកទេសមីនីម៉ាហ្នឹងគឺយើងអាចដកបានដកនេះធ្វើការឈូកទីបលាំងនេះផ្សេងចឹងអាចដកបានឈើផ្សេងគ្នាណាហើយវត្ថុសក្ការៈហ្នឹងអាចដាក់នៅក្នុងខាងនេះបានបាទបាទចូលប្រភពរូបប្រភពរូបគឺបដិមាហ្នឹងគឺដកចេញពីខ្ញុំជម្រាបជូនសាវសឹងកាលប្រពុតរូបប្រព័ន្ធបាទប្រពុតរូបប្រព័ន្ធសំប្រព័ន្ធណាបដិមាមួយអង្គនេះមានគម្រោងផាយដាំត្បូងបាទដោយនឹងលក្ខណៈសម្គាល់សម័យបពុហ្នឹងបាទសតវត្សទី11ជាភិកច្រើនអ្នកខ្លះឃើញរូបអញ្ចឹងថាប្រពុតស្រីអត់ទេអូខេអានឹងតាមការយល់ឃើញមកបាទបាទនឹងគម្រូគម្រូឬក៏តម្រងនៃការដាំប៉ណេតជាត្បូងជាកញ្ចក់អញ្ចេះតែខ្ញុំមានជួនគឺមានតាំងពីម្ដងសតវត្សទី11មកប៉ុន្តែសម័យក្រោយមកក៏មានការនិយមធ្វើដូចគ្នាសូម្បីតែសម័យនៅបាត់ដំបងគេមានការប្រើប្រាស់កញ្ចក់ពុម្ពបេតុងនៅលើហោជាងនៅលើអីឬក៏នៅលើបដិមាសាអញ្ចឹងទៅប៉ុន្តែដូចខ្ញុំបញ្ជាក់ជួនបដិមានេះស្ថិតនៅក្នុងសម័យកដាលហើយទឹកមាសនេះក៏នៅសល់តាំងពីសម័យបុរាណមកដែរប៉ុន្តែគ្រាន់តែមានការខូចខាតដល់លើនេះអាចសតវត្សទី14 16 16បាទបដិមាមួយអង្គទៀតតទៅជាមួយនឹងការធ្វើឡើងវិញនៅគំរូពភៈនៅផ្នែកម្ខាងអញ្ចឹងពភៈហ្នឹងផ្នែកខាងនេះគឺដោយសារតែយើងដឹងឈើរាប់រយឆ្នាំត្រូវជាមួយទឹកត្រូវជាមួយសត្វវាស៊ីអញ្ចឹងហើយបដិមាមួយអង្គនេះគឺប្រេះប្រេះបាទប្រេះហើយស៊ីទៅដល់កណ្ដាលអញ្ចឹងអ្នកជំនាញអភិរក្សហ្នឹងគឺមានបងស្រីស៊ីណាំហើយនៅក្រុមការងារហើយនៅបងស្រីស៊ីនួនហ្នឹងគាត់បានធ្វើក្រុមការងារមួយចំនួនទៀតបានធ្វើការព្យាបាលហើយបានចាប់ដើមធ្វើការប៉ះដើមនៅសាលាផាត់ពណ៌ប្រសីឲ្យដូចបដិមាដើមយើងមកយើងអត់ចាប់ដើមយើងអត់ដឹងណាប៉ុន្តែនេះយើងឃើញមានស្នាមសរសើរបាទហ្នឹងហើយគឺការបន្សីដើមនៅសាលាហើយផ្នែកខាងនេះគឺប្រភេទហ្នឹងគឺបែកអស់ហើយបាទនៅមួយជំហាននេះយើងធ្វើការកុបពីចម្លងដោយប្រើប្រភេទ
ประเทศเดียนหรือก็ที่สานามุ้ยแต่ไม่โยรูปประเภทมาค้างนี่บาดเจ็บโยรูปเตยประเภทมาค้างเปลี่ยนบาดเตยคนนี้บาดยังยังจะจูนประมุลีนั้นเป็นตุ่มรุ่งเชียประมุลีประมุลีบาดประมุลียังเป็นตุ่มรุ่งยังไงกาเพลิงตั้งบาดบาดสันจีมกัดก็เป็นเรื่องโดยกาชูกระปมบาดบาดบาดหายเป็นลักษณะสังกอมวยเตี้ยโดยน้องโดยโดยกาชูกระปมนั่นแค่บ่าอันจังลักษณะสังกอมุติจูนเต้นนี่นกโกลโมลีนั่นก็เป็นฉลาดเจียงสตอปการชงใหญ่บ่าบ่าบ่านั่นก็จีประโมลีได้บ่าจูตุเต้กาปีสมัยบอสันจิสูเชอร์นั่นจีเชอร์ไอ้ยืมอับตอมันผมเห็นใช่ไหมแต่ซาตอมเมกาไปซาวจังสมัยมุ่งตามปุ๊บบอสยืมจากดังเชอร์ตอนยืมโยประเภทสัตเชอร์นั่นโยตอนไปซาวบ่าปีสมัยมุ่งไปได้เกฟูรูปปฏิมาเชิงใช่เมียนประเภทเชิงใบประเภทได้เกินจมโยมัดเฟอร์นะตีมุ้ยก็ก็ประเภทตีปีตัดร้าอันนี้ประเภทเชิงตีใบคือเชิงกุกขีตัดร้ายยมคลอบเด็กเคยดูเจียเชิงได้ในไซซอนในโควะนำเชิงแต่ตัดร้ายปัจจุบันซอรอสปอนชนะมันแต่ปัจจุบันเมียนเชิงประเภทนั่งตีต่อตัดร้ายตัดร้ายเมียนยังบ้าดามตัดร้ายบงบงชายบงอินเทอร์เน็ตต้องตัดร้ายดามตัดร้ายบ้ากลายนี่เจียปุตตะบานปุตตะบานนี่ตัวเชื่อมไปจากจุนท่าจากตัวนั้นมุกคนมาโดยผมไว้นักน้องปศสนะเทระวานแม่นะทางเลื่อมามาป้อนผมไว้ย้อยนักน้องปศสนะมหาจีนให้กระปูนมาโดยผมไว้นักน้องพระมหาศาสนาจิตุตับนายขังเลื่อนี่คือแต่ตัวจมวันนึงทานพรมแต่ดอกผมไว้ชวนทานพรมบ้าพอต่อมาทีคือเมียนเกินเยี่ยมปีเครื่องประกอบบารมีบ่ประชาจักรปอดบ้าพอต่อมาทีเมียนใหญ่เป็นเครื่องปั่นข้าวบอกประเด็นข้อเมียนจีพลาสต์น่าเมียนบ้านเมียนไอเซมเซนเตียต่างให้ประตอมาเตี้ยเมียนประเภทกรมพบพุ่มนี่เมียนจีจักรวาลเมียนจีการเนี่ยขัดตระดับเมียนจีไอเซมเซนเตียให้ประตอมาเตี้ยเมียนจีประเภทสไลสัตหรือก็สไลสัตของกอลเมียนดับไรไอร์วานเมียนเนวัสกี้เมียนประเภทโกอุสบประเด็นเมียนไอเซมเซนนั่งให้ครั้งนั้นคือเมียนประเภทเนี่ยประเภทตังเมียเมียประเภทไอ้นั่นคือเมียนต่ออันนั้นครั้งนั้นเมียนประสานเมียนจีจัดได้เมียนจีบาลังเมียนจีไอ้คือดับนางไอ้มงกอลหนึ่งมวยหนึ่งมวยนั่งมงกอลสลบนั่งเลิฟประมาณนั่นคือมงกอลมือเรย์ผมไปในพระการขอมนี่แต่โตจีมวยนั่งจีรุ่นดับไงบ่าอาจีเครื่องดอกไม้อาจีดับอาจีใบใส่หรืออะไรบ่บ่าบ่าคันนี้นะบ่าบ่าบ่าจังแต่โตจีมวยนั่งกองจันนู้ยังจำเชื่อท่าบ้องก็อยู่ดังฉันแต่ตอนพุทธศาสนาเนี่ยนะให้กองนี้เมียนเราประมวยกรรมจังเมียนอัตนาบอกกองหนึ่งให้แต่ตอนอยู่บนน้ำปวดเมียนมาจากโน้นได้เข้มอัดอายท่าบอกสายบ้านคือยืมบ้านสกับหานันนี่บ้านบ้านพอต่อปีบ้านใช่ไหมรูดเปรียบปอนนะบ้านปุตตะบ้านนี่ตมงวนพายจีใบตาวใบตาวใบตาวให้เลียบมาแล้วโปขมาอีกขังขอมตั้งเลียบมาแล้วจวนที่ปีโปขอมให้นั่งตึกตึกเมียจำบุหรี่ตึกเมียนี่เกี่ยวตอนประกอบท่านั่งโยมาปีนาที่อาจจะในกรงสก๊อตก็ติดมาไปขังนาตึกเมียบ้างจวบบานอยู่บ้างตึกบานอยู่ตึกบานอยู่โดยปัจจัยมาแต่อ่อนจังบ้างตั้งมีสัตว์วัตถิดับปมวยเมาดับบุญดับบุญบ้างดับบุญเมาจังปวดปัจจัยมาให้นั่งปวดตึกบานนี่กาปิชนะมาป้อนปุ่นหนอมุนชนะมาป้อนปุ่นหนอไปสปรัมคือด่าดำกอลเนื้อรูดไปป้อนเราไปชนะมาป้อนปุ่นหนอไปสปรัมเนี่ยคางเนี่ยคางกระซูงมันเลิกไปมาแต่อ่อนนั่งโยมาเดชาตุกนั่งคางอันเป็นทางโก้เราโหดเราชนะปีป้อนดับปีปีป้อนดับไปตึกเป็นการจุดจ่อมาให้ทุกการด่าตังนี่โดยเยื่อไปเจาะจุดคือตึมทุกการด่าตังทำไมได้คือนกนกชนะปีป้อนมาเผยปีรวมไปปีบ้างต่อเลยบ้างตึกบ้านมาชนามบ้างภายในการนี้ชีพบ้านอะไรมุ้ยสมัยแบบเนี่ยชีพยิ้วชีเนี่ยสลาชีก็ได้มาอ่านสภาพบ้านไทยในครั้งนี้ยังมีสภาพชีภาษาขมาอังกฤษภาษาญี่ปุ่นไทยนั่นภาษาเมนจันมาจากโน่นได้ก็ได้บ้างบ้างครั้งนี้ชีพันตีได้ยืมทุกการดับหางอันปีสันนี้ได้ยืมโยมาดัดตั้งในครั้งสามตีเป็นระดับยืมจังตีมุ้ยท่านนี้นี่ติกระไดสรองบ้านต่อมาทีก็ทำเมียปริกเม้งก็ปตรีบ้านก็ทำเมียนขนมปลาอีหม้อบ้านจังปีนี้ตั้งมาปั๊มใบดอน
วงเธอกันไหนเธอมาใจบนนครตักจังนครชนาปีปอนบัวชนาปีปอนปรามนั่งขาดตักอ๋อตามมีการออกมาบ่าจังตามปีชนาปีปอนบัวชนาปีปอนปรามนั่งไปได้เธอกับนายรุ่ยสายชิลรุ่ยไปเจอปีอายุกายพอตักก่อนมันก็มีการไปโจตักไปมึงบ่าเราแล้วยังกันไหนเคยสั่นในนางบานตีแต่ซาตันลิขนครอมตักตลอดลิขนครอมตักลิขนครอมตักจังการปลายจริงนั่งอันเป็นปะปอตีบ่าจริงนั่งปะปอปะปอบ่าโดยยังเคยนี่ในขณะนี้คือมีประสาทอ่อยมวยมันนี่นั่งไงประสาทอ่อยมนั่งใดนั่งปีตะบงไล่เหม็นซะเหม็นจีเหม็นจีบาร์ไอติจีพุ่มมาก็บอมลุ้นรู้น้อยได้วิจิจุ่มเร็วพนมจันปีพนมมาขายต่างจังมันจีพนายขังเนี่ยพนายขังนี่ขบูพนายขังนี่เตี๊ยบมาจังนั่งไปได้เกลือบาร์ไอเกลือมาแต่งเจนนี่เกกลับได้เกินเกินนี่เลือกมาหน้าทั่วจีตะลบตกจังนั่งไปได้ตักเลี้ยงปีขังเลอโฮตึพนักโน่นนั่งพนักโน่นนั่งขังขนมนั่งสักมาลองตีมาลองตีบางจีพนักขังไรนั่งสัตว์ตักใส่อาซาสมนักใดดาซาตักลิงโฮโฮบ่าจังเออนอนใดเตอนอนใดเตอให้พนักโน่นนั่งเวรียะมันเต็นให้ไปเด็กเกิดฟื้นกับนายพนักโน่นนั่งมือตะปีซ้อมแต่มาได้เคยกับหลายกับกับมาหลายกับซ้อมบ่าให้สันนิปริคเมนนี่เจนเตอร์ไปจีอาทำมากระโลจ้ะนักน้องพุ่มปริคเมนสันนิยกใดคันนี้ยกสำนักคันนี้ยกใดบ่าคันนี้มาป้อนผมบ่อยๆชนะมนเปลมนกฤษศักราชคันนี้พาชีพแหมอยชนะมนกฤษศักราชแล้วก็ยังจัดตกแต่สถานียกได้บอกคำชี้ยงคือพาชีพรามโดยชนะมนกฤษศักราชบ่าเราไปกันเลยนี่โกปตรีบ่ายังเคยเมียนเพียแล้วก็ชีเก่านั่งตานักนองประสานแต่ประสานโกปตรีประสานอันเตรียนั่งเมียนทรมสมัยสัตวรรษที่ดำปลาเลยภาษาทั้งดังสัตวรรษที่มาเนี่ยตั้งปีมลองสัตวรรษที่บูติดำมาอ๋ออยู่ว่าอย่างแต่เนี่ยกรอบนี่กรอบอยู่กรอบกรอบแม่นท่านไปเด็กเกี่ยวกับขมักเกี่ยดับใบชอบขลุ่นชอบขลุ่นชอบขลุ่นตะการน้อยทานหมดเต็มการที่อาในขลุ่นตะโกนแล้วอ๋อได้กระปุกกระปุกให้จริงแต่โดยในปัจจุบันยังมีการสร้างสองจัดในทมทมสกมสกายคือดับใบตะการดับเปรี้ยชอบขลุ่นจริงจมูกน้ำเปลี่ยนตั้งแต่มาลองบ้าบ้าต่อมาให้ได้เชียร์กำหนดหายประตูมาเอาไปปัจจุบันบอกจริงภาษาจริงแบบชอบไปโปรตรงนี้ให้ออกก็สำหรับบอกจริงมาให้ส่งมาไปโต้สำหรับคำฮอกช่วงเนาะจริงมีเออออกคนจะเหมือนเดิมบ้า